만성 폐쇄성 폐질환, COPD, 만성기관지염, 폐기종, 한의학의 만성 폐쇄성 폐질환 치료는 차민 프로토콜임에도 과학기술 산물인 금사기 사용을 배제당하여 거짓인 양 인식되고 있습니다. 양의학의 만성 폐쇄성 폐질환 처치는 거짓인 프로토콜임에도 과학기술 산물인 금사기 사용을 독점하여 차민 양 곡해되고 있습니다. 프로토콜은 참이든 거짓이든 상관없이 동일한 결과를 산출할 수 있습니다. 즉 차민 프로토콜은 차민 동일한 결과를 만들어내며 거짓인 프로토콜은 거짓인 동일한 결과를 만들어내게 됩니다. 어루법의 모순적 행운으로 양의학은 과학기술의 산물인 금사기를 독점함으로써 한 번 발생한 만성 폐쇄성 폐질환은 멈출 수 없다라는 거짓된 과학을 차민양 곡해시키고 있습니다. 어루법의 모순된 불행으로 한의학은 과학기술의 산물인 금사기를 배제당함으로써 만성 폐쇄성 폐질환은 늦춰질 수도 있고 멈춰질 수도 있으며 되돌릴 수도 있습니다라는 차민과학을 거짓인 양 인식되고 있습니다. 만성 폐쇄성 폐질환 COPD의 고통과 공포로 힘겨우시다면 동양한의원의 만성기관지염 시술탕과 폐기종 시술탕에 건의 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.